జతిన్ సెలవుల్లో పెద్ద అడవిలోకి అడుగుపెట్టాడు. అక్కడ చెట్లు పొడవుగా ఉన్నాయి. గాలి తేలికగా పచ్చిక గడ్డి మెరిసిపోతూ చాలా అందంగా కనిపించింది. అతనికి ఒక మాయల ప్రపంచంలోకి వచ్చింటట్టుగా అనిపించింది. అతను అడవిలో ఇంకా లోపలికి నడుస్తూ ఉండగా జతిన్కి ఓ చిన్న శబ్దం వినిపించింది. కూలిపోయిన చెట్టు దిమ్మె దగ్గర పొడవాటి గడ్డిలో దాక్కుని భయంతో వణుకుతున్న ఒక చిన్న జింక పిల్ల కనిపించింది. జతిన్ నెమ్మదిగా తన చేయిని ముందుకు చాపాడు. భయపడకు, నేను నిన్ను నొప్పించను అన్నాడు. చిన్న జింక కాసేపు సందిగ్ధంగా చూసింది. తర్వాత ఒక చిన్న అడుగు ముందుకు వేసింది. జతిన్ చిరునవ్వుతూ నీ పేరు చోతు అని చెప్పాడు. చోతు కాలికి గాయం ఉన్నట్లు జతిన్ గమనించాడు. వెంటనే తన చొక్కా నుంచి ఒక చిన్న ముక్క చించి జాగ్రత్తగా కట్టాడు. చోతు నిశ్శబ్దంగా నిల్చొని అతనిపై పూర్తిగా నమ్మకం పెట్టుకుంది. జతిన్ మరియు చోతు పెద్ద పెద్ద చెట్ల కింద కలిసి నడిచారు. ఆకుల మధ్యగా జారుతూ వచ్చే సూర్యకాంతి మెరిసే తిగల్లా కనిపించింది. పక్షులు మృదువుగా కూశాయి. ఆ అడవి అంతా ప్రశాంతంగా అనిపించింది. సూర్యుడు అస్తమించటం ప్రారంభించడంతో వెళ్లాల్సిన సమయము